မင်္ဂလာပါရှင်ကျမတို့ရဲ့ A Story Entertainment Channel ကနေပရိသတ်တရေအကြိုက်ဘ ഹു သူတရာစရာစိတ်ဝင်စားဖွယ်ရအကြောင်းအရာတွေနဲ့ဇလန်းတွေကိုအငြင်းထုံးလင်းပေးနေပါတယ်ဒီကနေ့မှလေ YouTube Channel ပရိသတ်တွေအတွက်စိတ်ဝင်စားဖွယ်ရဇလန်းတွေတဲကမှစာရေးသူဒရိဆက်ကရဲ့အချစ်ကျူးတစီဆိုတဲ့ဇလန်းကိုတင်ဆက်ပြတော့မှာပဲဖြစ်ပါတယ်ဒါကြောင့်လေချစ်ပရိသတ်တွေကဘ ഹു သူတရာစရာစိတ်ဝင်စားဖွယ်ရဇလန်းတွေကိုအငြင်းနဲ့နားဆင်ခြင်းနဲ့ဆိုရင်တော့A Story Entertainment Channel ကို Subscribe လေးလုပ်ပေးပြီးတော့တလက်စာရဲဘေးနားကခေါင်းလောင်းလေးကိုလည်းနှိပ်ပေးခဲ့ကြပါအောင်ရှင်ကျေးဇူးတင်ပါတယ်ရှင်မျိုးကြီးပြစီတွေမှာအမျိုးသမီးချောချောလှလှတော်တော်များများရှိကြပေးရမှာတာမန်ချောမောလှပယုံလောက်ဆိုရင်တော့တာမန်လောက်ပဲရှိကြတယ်ချောမောလှပတဲ့အမျိုးသမီးအများပြားရကြတယ်မှာတဦးတယောက်တည်းကိုအားလုံးကဝိုင်းပြီးတော့စိတ်ဝင်စားကြပိုးကြပန်းကြတဲ့အဖြစ်မျိုးကတော့နည်းလာတယ်လှပတဲ့ကြောင်မြတ်ယတနာတွေထည့်ထားတဲ့ဘန်းထဲမှာလှတဲ့လှတဲ့ကြောက်တပွင့်ကိုရွေးယူဖို့ခက်တယ်လို့ပဲဖြစ်ပါတယ်မျိုးကြီးပြစီတွေမှာလာရောက်နေထိုင်သူတွေကတကြောင်ခင်မီအသုံးဆောင်အလှပတွေအတွက်အသုံးပြုတဲ့ပစ္စည်းတွေကလည်းပေါင်းလာတဲ့အဖြစ်အရတာမန်ရုပ်ရည်မျိုးရှိတဲ့သူကိုပင်ပြင်ဆင်ချဲတန်းလိုက်တဲ့အခါမှာတော့ချောမောလှပသူတယောက်အဖြစ်ပြောင်းလဲသွားတတ်ကြပါတယ်ဈေးလက်တော်ရမှာတော့မျိုးကြီးပြစီတွေနဲ့မတူကြပါဘူးနေထိုင်သူလူကြီးကလည်းမမြောင်နေထိုင်ကြသူအများစုကလည်းတင်ကိုတဘာဝအတိုင်းပဲနေကြပါရယ်ကျေးလက်မှာနေကြတဲ့မိန်ကလေးတွေရဲ့အလှကတဘာဝအတိုင်းသာရှိတာကများပါရယ်အလှပပြုပြင်ဖို့ပစ္စည်းတွေကဝယ်ယူထားပေးမယ်လေအလူအတန်းပွဲလန်းတပင်ရှိမှပဲအသုံးပြုကြလိမ့်ရှိတယ်အများအဖြစ်တော့ကြံတဲ့အချိန်ဒီမှာကိုယ့်အလုပ်ကိုပဲအေးအေးဆေးဆေးလုပ်ကနေထိုင်လိမ့်ရှိတယ်ဒါပြင်ကျေးလက်တော်ရတွေမှာမိန်ကလေးတယောက်ရဲ့ချုံမောလှပတဲ့တရင်ထွက်ရှိလာရင်လေအဲ့ဒီမိန်ကလေးကအေးအေးဆေးဆေးမနေရတော့ပါဘူးကြွားထဲမှာရှိတဲ့လူပြိုကာလာသားတွေရဲ့ဝိုင်းဝန်းပူပန်ခြင်းကိုခံရရုံမကပဲနဲ့တခြားရွာမှာလူပြိုကာလာသားတွေကပါလာရောက်ပူပန်ကြပြီးတော့ဤအမျိုးမျိုးနဲ့ရအောင်စူးစမ်းလေးရှိတာကြောင့်တတိနဲ့သွားလာနေထိုင်ရတဲ့အခြေအနေမျိုးလည်းရှိတတ်ကြတယ်။တကယ်လို့အမှတ်တမဲ့သွားလာနေထိုင်မိရင်တော့ကျန်စီသူတွေရဲ့လက်ကိုပါသွားပြီးမချစ်တော်လဲအောင်ငါနန်းဆက်သူလို့လက်ထပ်ရတဲ့အဖြစ်မျိုးလည်းကြုံတွေ့ရတတ်ပါတယ်။ညာလေးတင်ကြုံတွေ့ရတဲ့အဖြစ်ကဒီအဖြစ်ထက်ကိုပုံမှုဆိုးရတဲ့အဖြစ်နဲ့ကြုံတွေ့ကြရခြင်းလည်းဖြစ်ပါတယ်။ညာလေးတင်တို့မိသားစုကခရီးတော်ရွာမှာနေထိုင်ကြတယ်။ညာလေးတင်မိဘတွေကတော့ဥပတင်နဲ့တော်များတင်တို့ဖြစ်ကြပြီးစီးပွားရေးအရာအတော်အသင့်ချောင်းလဲကြသူတွေလည်းဖြစ်ပါတယ်။ခရီးတော်ရွာမှာစိုက်ထုံမျိုးနဲ့မဝေးလာသလိုစိုက်ထီရိုးတောင်နဲ့လည်းမဝေးလာတဲ့ရွာကြီးတွေပဲဖြစ်ပါတယ်။နေထိုင်သူအများစုကတော့ခြံဆိုင်တဲ့လုပ်ငန်းလုပ်ကြပါတယ်။တချို့ကလေဖျားဖူးတွေမပြတ်လာတဲ့စိုက်တီယိုတောင်ချေကင်မွတ်စကန်ကိုသွားရောက်ခါအစာအတောင်နဲ့ခြံထွက်သီးနှံတွေရောင်းချကစီးပွားရေးရှာတတ်ကြပါရယ်တချို့ကတော့တောင်ပေါ်ကိုအထန်းလိုက်ခါငွေရှာကြပါရယ်စိုက်တီယိုတောင်ချေတဝိုင်းမှာရာသီဥတုရင်းမြေတဘာဝကောင်းတာကြောင့်အသီးနှံပင်တွေလည်းဖြစ်ထွန်းလာပါရယ်တရက်ပင်နဲ့မရန်တညင်ကြံမောက်ကျွဲကိုဒူရင်မင်းကိုစားရအသီးနှံထွက်တဲ့သစ်ပင်လေးကိုစိုက်ပျိုးရောင်းချပြီးစီးပွားရှာဖွေတတ်ကြတယ်။ခရီးတော်ရွာမှာစိုက်ထုံမျိုးနဲ့မဝေးလာသလိုကင်မွန်းကျောင်းရွာနဲ့လည်းမဝေးလာတာကြောင့်စီကားတဲ့ရွာတရားလည်းဖြစ်ပါတယ်။ညာလေးတင်တို့မိသားစုကခရီးတော်ရွာမှာနေကြပါတယ်။ညာလေးတင်ကအသက်20ဝန်းကျင်အရွယ်သားရှိပြီးတော့ချောမောလှပသူတို့လည်းဖြစ်ပါတယ်။သူမရဲ့ချောမောလှပတဲ့တဲ့င်ကခရီးတော်ရွာမှာနေမကဘဲနဲ့အနီးပတ်ဝန်းကျင်ကျောင်းမှာရှိတဲ့ရွာတွေကိုပါတဲ့င်ပြန်လာကြောင့်လူပြိုကာလာသားတွေလည်းလာရောက်ပူပန်ခြင်းကိုခံရတယ်။အဲ့ဒီထဲမှာစိုက်ထုံမျိုးမှနေထိုင်တဲ့မောင်ရွှေတင်နဲ့ဖလန်ကိုရွာမှနေထိုင်တဲ့ချော့ဖီတို့လည်းပါဝင်ကြတယ်။မောင်ရွှေတင်ကစိုက်ထုံမျိုးဈေးရှိမှကုန်စုံဆိုင်ဖွင့်ထားတဲ့တရုတ်ကပြားတူဖြစ်ပြီးတော့ညာလေးတင်ဈေးဝယ်ဖို့လာရောက်စဉ်ကတွေ့မြင်သွားပြီးတဲ့နောက်မှာသဘောကျတာကြောင့်နီးစပ်မှုရအောင်စူးစမ်းနေသူလည်းဖြစ်ပါတယ်။ချော့ဖီကတော့ဖလန်ကိုရွာမှနေထိုင်သူဖြစ်ပြီးလက်လုံးလက်စားတယောက်လည်းဖြစ်ပါတယ်။အလူတခုမှညာလေးတင်ကိုတွေ့ခဲ့ပြီးတဲ့နောက်သဘောအကျကြီးကြကဤအမျိုးမျိုးနဲ့ရရှိအောင်စူးစမ်းနေသူလည်းဖြစ်ပါတယ်။ညာလေးတင်ကတော့မောင်ရွှေတင်ကိုချော့ဖီကိုပါစိတ်ဝင်စားတာကြောင့်အေးအေးသာသာနေခဲ့ပါတယ်။မလွဲမရှောင်သာတွေ့ရရင်လည်းဝိကျေတန်းကြီးသာပြောဆိုဆက်ဆံနေရှိပါတယ်။ညာလေးတင်မိဘတွေကတော့ချော့ဖီထက်ဆိုင်ရင်ငွေကြီးကြီးပြည့်စုံတဲ့မောင်ရွှေတင်နဲ့အဆင်ပြေပြေနေစေချင်ကြပါတယ်။ဒါကြောင့်မိခင်ဖြစ်သူတော်များမိကတမိဖြစ်သူကိုဖြောင်းပြပြောဆိုကနားချလိရှိတယ်။မောင်ရွှေတင်ကတရုတ်လူမျိုးဆိုတော့စီးပွားရေးအကြောင်းလဲနားလေတယ်။နောက်မိသားစုကလည်းငွေကြေးပြည့်စုံနေ။ငွေကြေးပြည့်စုံနေတော့ဘဝတစ်ဆောင်လုံးလက်တွဲသွားမယ့်ကိစ္စကိုမစိစချင်ပါဘူး။ဘယ်ဟုတ်ပါမလဲ။ဘဝတစ်ခုထူထောင်နေဆိုတာငွေကြေးပြည့်စုံမှတတရရရှိမှာပေါ့။တူနကိုတဲဟုတ်ပြမှာနေရပေမဲ့ဆိုတာကတချင်းနဲ့မှသာရှိရပါ။
တကယ်လက်တွေ့မှာတော့ငွေမရှိပဲနေကြရင်ကြာရှည်မခံနိုင်ကြပါဘူး။နောက်ပြီးတောကလူကိုယူရင်တောသူပဲဖြစ်မှာပေါ့။မြို့ဝပတ်စံရှိရဲ့လူကိုယူမှသာမြို့မှာနေခွင့်ရပြီးမြို့သူလိုနေရမှာပေါ့။တခြားဘာမှစိတ်ကူးမနေနဲ့တော့ဆိုပြီးမိခင်ဖြစ်သူကပြောတယ်။ညာလေးတိတ်ဖြစ်ကရတာမလို့လူရာမရဆိုတဲ့အဖြစ်မျိုးနဲ့တူနေပါတော့တယ်။ဒါကြောင့်သူမနဲ့ခင်မင်းနဲ့နှင်းမင်းနဲ့ရှင်မင်းတို့နဲ့တွေ့တဲ့အခါစိတ်ထဲမှာရှိတာကိုပြောလိုက်တယ်။ငါ့ကိုဝါမိပါရီကစိတ်တူစေးရကိုရွှေတင်နဲ့နေရာချပေးခြင်းနေကြတယ်။ကောင်းတော်ဝမြလေးတင်ရဲ့မျိုးသားနဲ့ရတော့မြို့မှာချမ်းချမ်းသာသာနေရတာပေါ့။ငါမှသူ့ကိုစိတ်ဝင်စားတာတစ်တန်းလုံးလက်တွဲသွားဖို့ဘယ်အဆင်ပြေပါ့မလဲ။လက်ချက်ပြီးတူနေတော့လေတဖြည်းဖြည်းအဆင်ပြေသွားမှာပေါ့။ဒါထက်နင့်ကိုဖလန်ခေါ်ရွာကချော့ဖေးရလဲအသေးတယ်လိုက်နေရမဟုတ်လား။ချော့ဖေးနဲ့ဆိုင်တော့နင်မိပါရီသဘောကျတဲ့ကိုရွှေတေကိုလက်ခံပေးလိုက်တာပိုကောင်းမှန်ထင်တာပဲ။ရင်မင်းနဲ့နင်မိတို့ကသူတို့ရဲ့သဘောကိုပြောပြကြတယ်ပြောရရင်တော့ဘဝနဲ့ရင်မီလက်ထပ်ရမယ့်ကိစ္စဆိုတာနင်တို့ပြောတော့မလွယ်ပါဘူးဟာငါစိတ်ထဲမှာတော့နှစ်ယောက်စလုံးဘယ်နည်းနဲ့မှလက်ခံပေးနိုင်မှာမထင်ဘူးဒါပေမဲ့မိမိပါရီကစီစဉ်ကြရောဘယ်လိုလုပ်မလဲဒီကိစ္စမျိုးတော့ငါစိတ်ထဲကမနစ်သက်ဖဲနဲ့လက်မခံပါဘူးဒါဖြင့်နင်မှရည်ရွယ်ထားတဲ့သူတွေများရှိနေလို့လားနင်မရမေးတော့ညာလေးတင်ရဘာမှမပြောဘဲနဲ့အဝေးကိုလှမ်းကြည့်နေရကြောင်းရင်မီကမေးလိုက်တယ်ငါမင်းရင်နင်အမှန်တိုင်းဖြေပါလားနေစိတ်ထဲမှာနီမောင်ကိုစိတ်ဝင်စားနေမဟုတ်လား။ तू ကငါ့ကိုစိတ်ဝင်စားပါအောင်။ဒီစကားကြတော့ရင်မေကပြောတယ်။နေတင်တာလွဲနေရဲ့ထင်တယ်။ငါတိတလောက်ပြောရင်တော့နီမောင်ကနင့်ကိုစိတ်ဝင်စားနေပုံရပါတယ်။နင်ပြောသလို तू သာငါ့ကိုစိတ်ဝင်စားနေရမယ်။ငါမြင့်တောင်ရောင်းတင်းနီးနီးနဲ့ကြိုးစားရမှာပေါ့။အခုတော့တွေ့ရင်တော့တခြားစကားပဲပြောနေတယ်။ငါတို့ကနီမောင်နဲ့ငငယ်လေးရအတူနေခဲ့တာဆိုတော့သူ့အကြောင်းသိရဲ့။နီမောင်ကတခြားလူနဲ့မတူဘူးကသူ့ရင်ထဲမှာခံစားနေရတော့ဘယ်သူမှမသိအောင်ဖုံးကွယ်တတ်တယ်။ဒါဖြင့်ဘယ်လိုလုပ်ရမလဲ။သူနဲ့တွေ့ရင်ငါကစားပြီးဖွင့်ပြောရမှာလား။ဒီလိုတော့မဟုတ်ပါဘူး။အခွင့်အာဏာနေတဲ့နေ့ကျရင် तू ကနင့်ကိုဖွင့်ပြောလာမယ်လို့ထင်တယ်။ညာလေးတင်ကဝိုင်းတက်လာတဲ့မျက်ရည်တွေကိုထိန်းကမဲ့ပြီးတစ်ချက်ပြုံးလိုက်တယ်။ तू ပြောလာတဲ့အချိန်ကိုစောင့်ရင်းနဲ့တခြားလူရဲ့လက်ထဲရောက်တော့မယ်။အဲ့ဒီအချိန်ရောက်မှပြောလာရင်ငါလည်းဘာမှတက်နိုင်မှာမဟုတ်တော့ဘူး။ဒီလောက်လဲစိတ်တက်မကြပါနဲ့များလေးတင်ရင်ဖူးစာကံပါရင်တော့လက်တွဲခွင့်ရမှာပါငါတိရတလောက်ပြောရင်နီမောင်ဝနှင့်ကိုဖွင့်ပြပြောတာတခြားကြောင့်မဟုတ်ပါဘူးနင်းမေစကားကြောင့်ညာလေးတင်ရတစ်ချက်ကြည့်ရတခြားရောမဟုတ်ဘူးနင်းမီပေါ့တွေကနင်းကိုချိုက်ထူအောင်ကိုရွှေတင်နဲ့မကြခင်နေရာချထားပြီးတော့မယ်ဆိုရင်တည်င်းလွှင့်ထားတာကိုသူကြလို့ဘာမှမပြောတော့ပဲဖြစ်မယ်လို့ငါထင်တယ်ညာလေးတင်ရတော့ထွေထွေထူးထူးဘာမှမပြောတော့ပါဘူးနောက်ထပ်ရက်အတန်ကြာတဲ့အခါမှာတော့မောင်ရွှေတင်က၎င်းတို့မိဘတွေကိုခေါ်ပြီးညာလေးတင်တို့နေအိမ်ကိုရောက်လာကြတယ်။မောင်ရွှေတင်နဲ့ညာလေးတင်တို့ကိုထင်းညာလက်ထပ်ပေးဖို့လာရောက်ပြောဆိုခြင်းလည်းဖြစ်ရာညာလေးတင်မိဘတွေကလက်ခံပေးတာကြောင့်စိတ်ဆက်ကြောင်းလဲခြင်းကိစ္စအောင်မြင်သွားကြပြီ။ဝါမဝင်ခင်လက်ထပ်ပေးဖို့အတွက်ပြောဆိုညှိနှိုင်းပြီးမှပြန်သွားကြလိမ့်တော့တယ်။ညာလေးတင်မှာတော့ငင်းဆန်မှုအခွင့်အရေးတော်မရတော့ဘဲစော်ကွင်းတစ်ခုနဲ့တုံနောက်ခံလိုက်ရတဲ့ဘဝမျိုးရောက်ခဲ့ရပြီးတော့တယ်။မိမကအသက်25နှစ်အရွယ်သာရှိသေးတဲ့လူရွယ်တယောက်ဖြစ်ပြီးတော့ခရီးတော်ရွာမှာပဲနေထိုင်နေသူတို့ဖြစ်တယ်။မိဘတွေကဥပရှင်နဲ့ဒေါ်ကျင်မီတို့ဖြစ်ပြီးစီးပွားရေးခြောင်လှယ်ကြသူတွေလည်းဖြစ်ကြတယ်။ကင်မိုးကျောင်းနဲ့မဝေးလာတဲ့နေရာမှာဒူရင်ချန်ရှိပါတယ်။ဒူရင်ချန်လို့အမည်ပေးထားပေမဲ့လည်းချန်ထဲမှာဒူရင်ပင်နေကြီးရှိတာမဟုတ်ဘဲနဲ့တခြားသီးနှံပင်တွေလည်းရှိကြတယ်။အများအပြားတော့ဒညင်းပင်၊မယန်းပင်၊ပင်နေပင်၊တရက်ပင်ကြီးတွေပြင်ခရီးပင်နဲ့ကန်းကောပင်ကြီးလည်းရှိတယ်။အဲ့ဒီချန်ကနေထွက်တဲ့သီးနှံတွေကိုရောင်းရတဲ့ငွေနဲ့နေမောင်တို့မိသားစုကမပူမပေနေထိုင်နေတဲ့အခြေအနေမျိုးရှိကြတယ်။နေမောင်တို့ခြံထဲကန့်လျက်ရှိတဲ့ခြံအားလည်းနေမောင်တို့ပိုင်တဲ့ခြံလိုပဲအသီးနဲ့အထွက်ကောင်းတဲ့ခြံတစ်စံပဲဖြစ်ပါတယ်။အဲ့ဒီခြံပိုင်ရှင်တွေကစီးပွားရေးအဆင်မပြေတာကြောင့်သူတို့ရဲ့ခြံကိုနေမောင်တို့ကိုပြန်လည်ရောင်းချနေခြင်းကြပေမဲ့လေနေမောင်တို့ဘက်ကခြံပိုးငွေအဖြစ်မပေးနိုင်သေးတာကြောင့်မဝယ်နိုင်ကြသေးပါဘူး။ဒါကြောင့်နေမောင်ကအဲ့ဒီခြံကိုဝယ်ယူနိုင်ဖို့စူးစမ်းနေရကြောင်းတခြားအကြောင်းရင်းတွေကိုအချိန်မပေးနိုင်အောင်ဖြစ်နေခဲ့ပါတယ်။နေမောင်ကညာလေးတင်နဲ့တရွာရဲနေသူဖြစ်တာကြောင့်ညာလေးတင်ကိုစိတ်ဝင်စားတယ်။ဒါပေမဲ့ဖွင့်ပြောနိုင်တဲ့အခြေအနေမျိုးထိတော့မရခဲ့ပါဘူး။သူကလည်းသူ့လုံးနဲ့သူရှုံနေပြီးတော့ညာလေးတင်ကလည်းသူ့မာနနဲ့သူနေတာကြောင့်ပြောဆိုဖို့အချိန်မရခဲ့ခြင်းလည်းဖြစ်ပါတယ်။တနေ့တော့စောထီနဲ့ငမဲအောင်တို့ကလာပြောတယ်။နေမောင်မင်းသတင်းကြားပြီးပြီလား။ဘာသတင်းလဲ။ညာလေးတင်ကိုကြိုက်ထူအောင်မောင်ရွှေတင်နဲ့လက်ထပ်ပေးဖို့စစ်ဆက်သွားကြပြီလို့ပြောတယ်ကြားတယ်။ကောင်းတော့ဘောကွာ။မျိုးကပတ်စံရှိရတဲ့သူနဲ့ယူတော့
Yuma kongga mau moni ara po. Me, ya lete po ma, sengwin zani cara ngaru tiwari. Aku lo caro, me pelu kan zale. Tuneh ngani apa ma pi cadi amam hoda. Nabi tuale, ngaru lo trauma ni le turu sengwin zawau. Ya lete ya me tin dalu miro hupu mija wau. Soti neng me anuka, ni mau seme kau pi ni mende tipu mija zau. Nada apa ma cemep jauh cara bau. Soti neng me anuka. Nimaunnya itu, saya alat itu lakukan ini jatuh lepas cawari. Tanira, nyali deh, nemi jemiru tonya, tang talong si ko paypi chala cawari. Toto ni lema, tapa awa cai lula suah suku nene tipe musono si cari. Tiap payne, macam pay, tanya payne siya. Paysi macam pay, tapa awa cai pau tete payne le siya. Ati ti cai jawab ka, payduk maso shapu kuso nai cari. Nuya di cuyu no, ati nene sa cai yang si nai pay. แต่เมื่อจะขอชี้ใจว่าเราจะเรียนมาเลยยังนึกบ่ได้ก็ช่วยอยู่ในนั้นจ้ะไอ้ที่ยาดียาวยิ่งชาดูยาตาเรก้ากูอุปนัยกูจำบ่ได้ไปแต่ตีคู่ยังช่วยเราจะเราจ่ายชาพูยาเรตีนันดีกูเลยจ้าเสียซาลุยาเอาไม่เอ็มยูมิวเนี่ยพิลล์ก้าตัวลองทารีชี้ใจอะคู่ยาเรตีนุตงยาวเลยจังตลอดมาจานเนี่ยทำไมจะเสียบุรุษกูเทปีจังมอทลาใจอะอยู่อาศัยจันยากูชาโตแต่ตีจังกู เชื่อสิโยกันเลยนี่มันนู้ต้องยังเนี่ยดูใจยังเลยเฮ้นี่ไม่รู้บ้าล่ะซอซอซีซีไปตัวจะมาเลยแต่ไม่เอาไม่ไล่เจ้าหมอจะไปติดตัวสามลูกนี่นู้ไม่เคลียร์ใจไปตัวเองอันนี้เรื่องจุดร้อนไหมที่ท่าจานอ๋อโซที่อาบ้าวิ่งเข้าไล่เจ้าอารัวตุ้มยารีลูกกูไปติดตัวเชียร์มาไม่เข้าใจเว้ยที่รอที่รู้ไปตัวมาบ่อารัวนี่นู้ด้วยส่วนนี้เราติดไปอาบ้าส่วนนี้เลยภาษาขับย้อมนี่เนี่ยอพอลัยแค่ไปบ่เฮ้ อารัวไล่เจ้าบ่ทวิเมติมาเล่าถึงสิ่งที่ลูกว่าฮะโซที่อาศัยเขามาเปลี่ยนเป็นโชคชะลัยตัวเองเอริคามานิมังก้ามีอะไรเจ้าจะเชื่อใจกันไม่ไล่ตัวเองยังไล่เจ้าไม่ใช่จะเปิดเรื่องจามีเองมิงลาบุญจะเข้าไปยังเลยไม่ติดยังไล่เจ้าลีดามามาเนี่ยเปลี่ยนเปล่าไล่เจ้าท่าจะนิมังว่าบาสเซ่เปลี่ยนเป็นมติยังพิจารณาอย่างไล่เจ้าจีไล่เจ้ายังไล่เจ้ายังนำมาเข้าหน้าว่า อารัวมิงลาบุญเจนี่วันกูจะเอาชีรารีวันกูไปจำลูมีดาวะเนี่ยงานเนี่ยพัฒนาได้เส้นเหมือนซาดิลูละจะย้อนอีนี่จาระเบ้เส้นเหมือนซาเวนีบ้ามาละนี่เดบอมไม่ใจเลยงานสามมีรบ่าวเอ็ดดิลูพี่ก้ามิมังก้าอนามาพิจารณาตัวลีรอเลยงานเลี้ยงโนเล่เชื่อใจชาวตัวจารีรอเลยเอ็ดดิลูชาวลาเจมางานเลี้ยงเนี่ยวันเนี่ยมาเนี่ยยี่จีดีชาวเวนีรักกูรอเจเน่อพอนี่ก้าแต่ที่มันพิมพ์มีจาระบ่าว ในที่อยู่ต่างจีรีที่เชียงนี้จะไว้มาลูนี่เองจีรีจวนอีเต็มชีลาเบเน่แต่ชาติต่างส่วนต่างนั้นนี่แต่ต่อจีรีก็ตาอันยาต่ออาพี่น้องพงษ์และท้าจารีเลยเช่นนี้ปอมยาสวากาสุยโนแต่ต่อจีรีกังนารากาเดจาวตายเอตุริสันนี่ปอมยานารากาเดจาวจาวลูนี่ไทยเจมชีตลาวเนลารีทับิเมลีแต่บ่าวใจปอยาวนิจารีว่าต่อจีรีจูยเป้เป็นเป้ไม่เจมเป้แต่ยิ่งเป็นดูการอเนียอันเนี่ยปอยาวนิจารีมูจ้ากันนี่เชียงยูโน เอ็ดดี้เป็นจริงก็อธิยาจารีว่าตัวจริงจะมาเลยเนื้อสุริทว่าจารีเอ็ดดี้อธิยาบอกก็ตั้งใจเนี่ยนี่เหยื่อจารีก็ชาตุยาจารีก็กูเพื่อนกูเนื้อชูติดที่ชาวพิจารบุตรจังโมกูตั้งหลายสิจารีเอ็ดดี้น้ำมารอยาลีเดนุต้องยังกันเลยจะได้คู่จังโจ้เดนียกูยาวชินิจารีติดที่ชาวพิเอกิสากันเลยมาเลยลาวาบุกันเอาเย็นอ่ะจะชาตุมคุยอะไรเดี๋ยวเป็นมือจุยาจะไปกันมาเอาเย็นอ่ะ แต่เป็นจุยาเป็นเมลีแต่ชาดูก็คุ้มสุดตัวราจังอธิมยาจะบ่าวถ้าจังตัวเรามาแต่ที่ชายาเรลูกก็เช่นโซนี่เลยที่จะมาจันทร์ที่ราจังแต่ที่ไม่ใช่ในเดลูน้าจ้าเปียโนเลยแต่ชาดูก็คุ้มสุดตัวราจังป้ามาไม่จำเป็นเพื่อจะเปียมารีถ้าจังโซเปียเลยอธิมยาน้าจ้าเปียโนเลยป้ามาไม่จำเป็นเพื่อจะราจังแกงเอาอย่างน่าสุดจังไปหลายแหล่งชาวพยาเรลูกมีเพื่อใจยาเล็กเกินตัวยังก็จะที่คุ้มจังใจจันทร์ยามาชีเลย แต่เนี่ยเป็นจีจะเป็นอังกูชาวนิจารีไอ้ที่เป็นจีก็แต่เนี่ยที่อนุโยชน์มาคุ้มชาติยาเป็นจีมาจะจะเป็นสมัยในวิพีจีถ้าจังแต่ทำไม่ชาวเวเนจีนี่อาบาเวชอบยามุตัยมิจารีปาลาเรตมิโตริโกพีกาซาตานิจารอริงงานที่เขาต่อเรื่องอะไรสิ่งที่มันจะมีวิพีนี่ตัวเวอย่าลืมจะอย่าเปล่าเลยตัวเชื่อมีอาเปียมีเลยพับพี่นี่ลุเลยตัวทศรีอางานรุ่นนักกฎเดียวกันนายอยากให้มีไลน์นี่ตัวเวในสิ่งที่นี่ลุพี่มาว่า ใครเลี้ยงตัวหลานนี่จ้าเว่ป้ามันไม่ใช่จังหวะมั่วจ้ะในสิ่งที่อาเจ้านี่นี่ไม่ใช่เงี้ยเจ้าจ้าหรอปะเอ็ดดี้เลือกเปล่าสูบี
คู่ชายจะยืนได้ดีกว่าต้องยอมตาคุยหูอยู่กันจังใจแบบกูเปลี่ยนเส้นใจจะเป็นไม่เลยจะเนียยาวจ้ะวารอเรม่าเนี่ยสู้ปอดเดียบยาจ้ะจุยาจ้ะแต่ละสายนั่งอยู่ตัวบุตรไม่จ้าไปวารอจุยเนี่ยหัวเงาเนี่ยชูจ้าเป็นเองเอเชียเนี่ยนี่ไปน่าเชื่อได้เป็นไม่เลยมวยดีจะเนียจ้ะวารอเรม่าอ่ะมวยดีแต่นี่เลยยาลิกินุต้องยอมกันเนี่ยนู่ปอดดีกว่าแต่ที่ไม่ที่ชูอยู่ในใจจ้ะจอดูหลายเชิดังกูรู้ไม่จ้ามีจ้าระวาบุ ต้องยอมตาเดนิอาสิคุยบีเนี่ยชวนนี่จ้าเองเอริเชิดังอ่ะยาลิเดนเชียเนียบอกกูอุติบีตัวนี้ละกูรอจะเนียงกับตัวที่มาพิมพ์มีอะไรจ้าวบุยาลิเจงอ่ะรอเนี่ยชวนนี่ยังไงเซมิชาราจ้าแล้วกูมาจ้าขนาดเลจีนี่เลยเอริเชมาเว่ชวนทุกคนเรียกันนี่เจ้าเสียกาวเนี่ยยันอาจจะคุยทัวร์ไรเจ้าเสียกาวเนี่ยแต่ยันยันอาจจะอยู่มีอะไรจ้าวยาลิเจงอ่ะจังเลยจะเอาอะไรจ้าเอามาเลยแกจ้าวบุ ตัวมันอะไรเดี๋ยวใช่ไหมนี่ไม่ใช่เมกาเลยอาจารย์เล่นเนี่ยกูชอบนี่จ้าเลยอ๋อแต่จ้าเนี่ยจ้าเนี่ยกูอยากมาเก่งหน้าเราบ้างวันนี้เนี่ยทัวร์อะไรแต่ยังยังนานเลยลูกเดียวกันยาลิเจนี่อยู่ชอบลาบีปุ้ยพ่อวุ้ยจูซานี่ใช่ไหมยาลิเจงอ่ะตัวที่เมกาเล่จ้าตัวเราโก้เล่นจุยลายอะไรเอรีน้ำมารอแต่ยังยังนานเลยลูกอ่ะตัวที่ไม่เนี่ยยาลิเจงปุ้ยปีจอร์เรโก้เปลี่ยนเรื่องวันนั้นเราโก้จุยมีอะไรจ้าอะไรนี
Achenga nyani bai chen yao ni ra jang, a lo toa la ni jare lo tamari, shuako pia yao ni e chen ne pchete. Dasen zaka dasen zabi nao, miya le tenu ne gu shao la jare. Edi de ma, ni mao, so ti, ngame yao nu tong yao le pa la jare. Tu, peko dora le. Tomorrow le ti tamme mi la yao, nyana a ta yem nyana miwe. Po mandara ngaro, palanko yao ka jopi ni ro tu ra we. Pienai ne. Chopi ya tu jabu a te ten chen si ni ra suro tu we pi ame. Tapian belum lulus amli. Aku cecah lulus ubi pelanggan yang lecak apa kau me? Adi nak ni mahu lulus yuarika, cah len lemya, miro lenai cah miri ko yusabi pelanggan yang apa ko lelai jali ye. Yang lecet pakai upa je lelai lari. Ni mahu wenda ya cah, cang mama, cniannya lemnya nai dide. Lenai sang malai, yang lecet ni mahu kaga, bau awal nai ni yang mana pasai cai wenya sabu jari. Yang lecet. Aten jaro, tenia gani olite nyalite yang tahu jara jau, lusuh kwebe, edi niaga pawainga tua jali. Nyalite bermale. Tenia yaudo, susu awa ohi tahu jara jau, edi niaga pegu tua jaya. Edi niaga yaudo ma, gubau coba gudu yari. Odenga, edi gubau cayani jahara lepjati. Ni mau, gubau awa nasiado, gudu niani, tayemnya nampun tatai ludiya cualari. Dalam lana dekai tarai luri gomnya no, tetapi apa gus sempiye? Eri pemaroh, sorti nengamai anu si ni tarai. Bicara lari duga, bicara pun ni leka, sorti nengamai anu gu wenyau takai bu jauza bime, ma amye mene, eri ni amabe daya ya ga leca tali yori. Eri lo leca dorama, nyana boga daya nyana pungu kuajiro, pelan kongjua ga jauhi pihni aku tuja yari. Gure maroh, awe sari piu pihne, cawyo thailan ni le. ตัวพี่นี่เองยาลิจงูพี่ดูใจอะไรเอ็งเชียวยาวไปเชียวยาวในวิพีดาจังป้าวินจะมาอ้อมมาจีดีแต่สาพี่ในวิพีปารีเอ็ดีพี่เด็กพี่เด็กเขียนว่ายาลิจงูมีปารียาตัวเอ็งพี่ชอบกันไม่ไปจ้ารบ้าบุยาลิจงูเลยเอ็งเชียวยาวจะพี่มีเนี่ยจงดูใจอย่างนี้หน่อมาเอ็งพี่มาชอบเป็นเนี่ยเอ็งเนี่ยมาเป็นนิทานนี่เลยถ้าเป็นแม่เลยยังจะลาเรียกมาโรตัวมาเย่เอ็งพี่มูนิทานนี่ก็พี่เล่นลาเรีย มีตาสูงเนี่ยชอบนอนมันดีรอบเนี่ยอาการเนี่ยเวงาจะเอาเทนี่เลยสาตาเสียชีวิตเลยที่เอาเทเวสาตาเด้ยังไงเนี่ยมันดูรอบเนี่ยสาตาจ้ากันยังไงอาตาเห็นไงเห็นนี่ชะตาบ้าก็เนี่ยบุญญาสามทารอบเนี่ยจะขายก่อนสาตาพี่เจไอ้ที่เชนี่กูจะชาดูรีกามตีบีเมลีมีกินพี่ตัวจอมยาไม่ติงอารอมีกินพี่ตัวจอมยาติงอารอแก้แค่ไปถ้าจังตอนนี้มา อเมริกาจะไปดาวไปพิชิตอะไรกันโอ้โหมีวิวประมาณเจ็ดท่าไรเลยนี่เลยเป้ดูดีเนี่ยก็จะยิ่งจะมองเอ็นี่เนี่ยเฉยๆตัวมายาลิติงอ่ะชีวิตมันจะเอาแค่เดียร์นี่ทั้งลาปีเลยนะมีวิวจังไปกูตัวก็มันจะเจ็ดเจ็ดเจ็ดท่าเรื่องอเมริกาเหี้ยโอ้โหอยู่ก็จะเอาเทไทยสันนี่แล้วก็ไม่เอ้ยเป้สังเจนี่เนี่ยจอมยาเจงอ่ะมีน่าจังยาส่วนเอ็งเอาเทเลนี่ด้วยอเมริกาเหี้ยนี่อ่ะจะอุลงกองซาตอพี่พี่มา Nyalite ya, chidem chan, pokwa nebi. Akane go piangwi toa li lori.
Edidoma, Tomia Denga, Ebionia, Uba Dengo, Atanubi, a Jojang Piopia Lightory. Gubadi, Dot the Mujira, a tiny demagong. Bolopini Lule. Sofoa, a cania tolabio, Majetta Tatentari, a meda he knew. Ola Nisania, do yari. Hoyela, he. Domioi, Mibu, Hilda, Dotti Bio. Edilubiraza, Uba dea, Mijo do Wesho do Wene. Nia Gani Tabi, Mibu Zambaco Dotia, Mibu Woma Dentare Urema. Him young Machido Rago, Doyaroma, that under all pibi, Nilon Pudo Lirore. Edino Maro, Lemia Nia, Dodo de Dimita Lire. Edablo Pitali. Dodo, do you die a mahulo tenave? A jinga, a dying I knew, they are a mamhoda. Pululu Jamli. That's when I see an ecopia in Pokomitine. Maruya Masia Mamshia, Pesia Comely. Pomia Dinga, a daughter of Senza Nibima, Pianbiore. Taloga, Uba Shenune Genia, Siatia, do you masigo bebu laburili? The yoga atoli nine elopiotari. Uba Shenoko, a daughter of your labio, a cuny downside Macaula. Canaro attended to the apple. Eddie Lupioso diamond bee. Attendee salty nitaya, Nala Kentaro, Nyalitima, go and shoot the Lupica by Twalari. Eddie Kama, Tom Yamika, Nelon Pua Bianori. Nyaliti, Tiko in a Padune Shara Goile. Moba Wumi, eh, Tama Padune, man, you son Amashiwao. You son Amashuta Puri, Pika Tony bee. Moshe de Nobakada, Dizan de Dino, a shak where mave. ตรัวอนาสงตอยเนาะปูก้าวน่ะบ่นินสะก้าวป้อๆเปียวมะนี่เนี่ยหูบักก็น้าสอดตาไม่สอดตาแท้ปะวินเจ๋งอ่ะแก่เย่มาไม่จ้วยนี่หูล่ะง้าวอำมันไหนเปียวซะมานินกูเองอ่ะบดุเนชะได้กูเองเลยจม้าบดุเนมาบ่ผิดป่าวบ่ฮู้มาเลยยอจ้อเพียจ้อเรขอทัวรงอ่ะบ่ฮู้ตาจั่นไล่ไปเทมมาเด้บ่ฮู้ป่าวมีเอ้บะซักก็บ่ฮู้ป่าวหูล่ะเปียวนี่ไผก็รอถั่วนี่บิไอ้ดองอ่ะนินตรีเมเนี่ยสรเผยติมะเล่ จะมาตีมีนี่ไปไหมบ้ามาพี่ผู้สวรรค์จะมากรุ่นตีไปเลยยาลิตยังรอมีกี่พี่ตัวมีลูกพี่ตาเนี่ยมองใจหนีไปบ้ามาพี่มีพี่บ่าวน้องจะไปเข็นจ้ารอใจทุ่มอยู่มาในจ้าเร่มองช่วยเดินรู้มีตาสุรีย่าลิตโน่เนี่ยก็ยังหลาจ้าเร่เมื่อสามโมงเช้านี้นี่พี่จ้าจ้าแต่เป็นส่วนหนึ่งบุญลายเอาจ้าเร่พี่ป่าเร่เอ็ดดี้เองชอบพี่เบียดมีอาชีพนี้ก็มีจุดจ้าวินออกมาโร่เสียสัตว์ทะเลกิสารีก็ว่าพี่เบียดเปลี่ยนตัวจ้าลิเร่ นิมังกายาลิตินบ่มาแต่ยังใส่ชื่อนี้ตัวเดียวนี่เนี่ยจ้าอย่างไรแต่เดนี่จ้าเสียมีการพิเนมีเองแต่นี่รู้อุบาเดนี่จอมยาเดนูกันมาราจ้านิมังเดียวเทยาลิตินูเองก็ตัวอย่างเลยจะน้องมาราไปกี่ชั่วโมงเลยอุจิจะชาร์มบ่บ่าวงารุยาพิเนียแต่เดนิวเลยไม่นี่เนี่ยจ้าเดนเราจ้าบีอ่ะบ่จะน้องเสียมีการบ่าวจะน้องนี่เนี่ยเป็นลูกคุณยี่เปียมเลยเปียวะจะชาร์มบ่บ่าว เมนูในคืนนี้เสียอยู่ข้อเจนเน่เมื่อคุณยี่เป็นจ้ามากีฬาต่างๆนี่เสียจีอุบัติเหตุเปลี่ยนรูปแล้วจะน่าตกใจไหมจริงสุดจังเลยเอรีน่านิมังก้ายาลิตินเนี่ยจ้วยกันจ้าเนาะจอมยาจิงอ่ะแค่เดียร์นี่คอลาไปเลยยาลิตินอ่ะนิมังหัวมีเนาะยันหาเจนเน่จีเลยปากกิสันชิลเลยงานนี้อุปยศชิลวะจ้าอย่างไรแต่เดี๋ยวนี้จ้วยงานเสร็จไม่ก้าวมาอู้กูบอกแกไม่ก้าวลุกพี่อะไรไป เนี่ยจ่ายเงินไปเสียเงินก้อนพี่เนี่ยจะมาลูกเอาง่าเสียดนานเนี่ยเปล่าบ้าเนี่ยคุณลูกแค่แค่พี่เนี่ยใช่ไหมง่ากูยี่ไปเจเน่ไปลูกกูยี่มิวเลยเนี่ยมันก็เล็กแค่ไปง่าเนี่ยเล็กแค่ป่ะไหมที่จะก้าวจ่ายเงินเลยจ้ะไม่เพียงแต่เช็คยังไงเจ้ป่วยเล่นเอาพี่เขยจะพัฒนาจะเข้ายังนี่หรอมาคุยยังวุ่นอยู่เจเน่ยามิวละเนี่ยเล็กแค่ไม่เพียงเลยง่าเนี่ยไปร้องง่ามาไม่เช็คเอวนี่มังง่าเนี่ยน่ามาก้าวจ่ายเนี่ยเปลี
Linda Bomazai, my daughter, Pama Bureau. Eddie Lubiobi, Nimanga Pietra Dolly Rory. Niman Tadoyago, Nogani Lenzi in a Nayiri Tani Lidori. Satemale, Dodo Yoni Mide. Satinia da Sura, that's a neboa munebe titanam hola. Nimboma Mamonga Bime, Dilo Boatini Mujani Maro. Nimbiorao, Mabaka Paloma, Lacabiluma Majarora. No quillo bibaro ni maje. Dizagamiagaro, Yalitin Yashinemave, Betin that Tanitin Pit Barore. Now Yamaro,
นิมเอาเนี่ยบาเชนุตาฟานิโอกาเกล้าตาจังหัวตัวจ่าลีเร่ใจถูกมาบีเร่บีเล่มาจังซงหัวตัวเร่การีเน่ไล่ตัวจ่าบีจังซงยาดอมาเกล้าตาจังเสียกูตัวจ่าลีเร่อุบังกางาเกล้าตาจังเซจเนียมาหนีทายบีจังโมกูจักกาเจจังวินิตุเล่พี่เจ้เต็กูยามาต้องพิวเร่สีวารีกาเล่ใจที่อยู่จังเกตาลาจังซาลารีมาเล่เล่ชาพีบีต้องพิวราจังเซซวนทลารีนิมเอาโนยาตัวโร อุบังกางเนี่ยเส้นเตจอยาบีอาจจะจำเปียบยากาช่วยทอมทอมพิมพ์นี่รอบีเส้นเลือดไอเทโกลูอัดเอซีพีเอซีเอเทกาจะไปเรื่อยๆเลยรีช่วยกูเปียยังโตยาลิตเนโนนี่เองกูจะขายข้อตัวลีเรย์อุบังเดเนตอมยาเดนูกาเลยเสียที่อุบังกางกูเตรียมเนี่ยค่ะวันตาอายาจูจูจารีเรย์ชาวจานีอุบังกางอาจจะจำมีมีบีเอเนี่ยเชื่อว่าจะคุ้มลงกูเสียเอซีนี่เนี่ยตั้งสิทธาพิมาเอ็งบอกกูเปียจะลากายาลิตเนตจูกันเจ้าเนี่ย มิ่งคลีเนตุยเปียจีเอริคามาทอมยาจิงาอาการเริ่มมาชินีเรียมยาลิตเองกูตัวยาขวากาปัตมารอนยิ้มแสนดีดีทอมยาจิงาอาจจะขอทอมมาจะเบื่อจะเทกูกูบอมาเปิดขาอาเปียงกูทอลาบีมิ่งคลีเนตุท่านีลีเร่เอ็งบอมาเสียจีอุบังกาบีนิมเอาเนปอุบาชินูเลชิจารีแต่เรื่องจราจรนิมิเนจิเมรุเลยาวนิจารีอุบังกางาญาลิตเองกูติดจ้าแก้แค่จีบีมาชิโกทอคายนาจ้า เจ้าเจ้าอยู่ในสิ่งกุฏลาบีไทยนี่เชื่ออยู่ในใจอุกังอารมณ์ทารีทอมยาเต็งอะไรเชิงงานเนี่ยมันดูเรื่องที่นิริกูตูตีตลอดเปียร์เลยอุบังกางกางตั้งยืนยันหน้าทางในปีมาอันนี้มาชินีเรียมยาลิตเองเป็นเล็กกว่ากันทับไปตัวเส้นจีเลยและเจ้าจะเจ้าเจ้าสิกูตีเจ้าตัวเส้นจีบีมาเปียร์เลยแค่จะมาสู้เรื่องนั่งเชื่อไปเลยที่เราพิมพ์อยู่ในจงจุยาจะไปอะคุรอมิงลิขมยาป้ามาพิมพ์ชีเวเนเชียะ มีบารียาเลยเชื่อถือกันจุเนียพิจารณาเลยที่จะก้าวจารอจะแอนรอพิจารณาเลยเป็นเป็นลูกจ้างเลยใช่ที่เมื่อกี้ก็อันยาเช่นเดียวกันเช่นยามเขาเปล่าใช่แต่ถ้าเป็นไปก็ตัวไปเทมาจะเป็นวินิยาวะตัวเรามาเทเลนจังอยู่ไปแต่ที่ไม่ตัวเอกมามาก้าวสู่ว่าก็เป็นเพียงแค่กุเรวินิยาวะเอรีเป็นคนทั้งหลายเนาะไปปุ่นยากับเปล่าไปยังใจเป็นเพียงตัวมาบ้างที่จะก้าวจารอยาเล็กเด็กขมยาววันตาลูน่าจ้า ยันน่ากูเล่าว่าเนี่ยเอาไปใช้จีจังเงินเงินจุนนี่ตัวอุบาเจเนตอมยาเจนูกาเลยยัยจานิจารีเลยเสียจีที่แกเปล่าลาบยาที่แกเปล่าลาวะที่แกนิยามาเวจอบเองอุปยันทบีบามีเสียอีเนตานิจาวาลูเปล่าไปเรื่อยเทียนีเสียจูกูทุกข์ยาลิตเองเลบีมาสวยทั้งหลายนี่เลยเอ็ดีน้องมารอเสียจีอุปยังงาแต่ยังไม่เจ้าจะเจลูเวต้องยังลูเรลูเปล่าลีอานิมังกา สอดที่เนี่ยก็ไม่เอาหนูกว่าคอบีตัวตรงเนี่ยกูยิ่งเป็นแม่ลูกเปียบยาไรเจยันนี่ไปเชียงยาวโตเชียงวิชเปียจะวันมาลูกเอเดซีสี่ยี่นี่กูจูเจนพี่ลูกทารีจารีเมื่อกี้กูนั่งเชฟปีเนี่ยลูกยังยันนะก้าแต่ยังตัวเนี่ยตัวเรศรอแต่ยังยันเนี่ยพอต้องพิลาลาพี่เมย์แต่ยังยันเนี่ยพออ่ะเป็นลูกมิวเลสใหญ่เอาเลยเป็นยันเนี่ยสี่ยี่พี่ลูกทารามีปอจะน่าเสียงว่าจะลูกเปียบยาไปบาลาใหญ่เอ็ดีลูกเปียบีก่อนจะย้ายสานี่อ่
going home how thin and a thick and walk on away. General Singwizalu, Pyopia Vivala, Siai, no Siai, Ubanganga. Do we send the day Pina Zango, a Jamia Pyopia Lady? Do we send the Yame Tanama, Yaljama Leia? May Mama Lawebe, Laka Wiko, Lama Jama Santa Yami, a Janga, Eddie Niarima, Tuitori Commutari, Eddie Tuitogo, Ziwa Tikini, Tasan Tuito, Jamamho, a day at the day Tuito Lokori. ตุยซันตะปอกพอปะบาละกะเวละมาเจนตุยโจปอมาเสียเยเลญูละคะเลละตะจวยต้องจองนูกูอจอมิหยองพีบีละกองตุยตวาลาหลุชานายองอเนงเงพอบีละกองอตินช่ออนิรอเฉิงซะบีซันตะยามิตุยซันตะคะเนลูนาโกเลอะตัมมันซวาชูชายเสบีละกูมะจอมะเจนมะเปียนมะช่ออไลเตนอกูญุ่งไงบีทาเสียามิเสียกะเลอะตักกูชูชายเลคายเมเนตะมาดีเน ตุยเยตวาลาหมู่อายอมมาซูไซซวาทาปิตริปุทาเมละตองจองนูมาปะทะมะละจองเยออมมาเลเยตะโบโกปะเรดุติยะละจองเยออมมาเต้จิเยตะโบโกปะเรตะติยะละจองเยออมมาตะเลเยตะโบโกปะเรจุริดอตาเยตะโบโกพอปะวามิปะทะมาอูซวาอะเลเมียนโดลาจิงกะเลเยตะโบโกปะเรดุติยะชุนบีถองกะโดลาจิงกะเต้จิเยตะโบโกปะเรตะติยะพีญีลีญินซวาโดลาจิงกะตะเลเยตะโบโกปะเร ตรีดอดารุเยตะโบโกติ่มั่นนายยอกะเยเปมาโอจุยยาบามิเตยกะจันโนมาดอดาอะเล่ตุยตูลาบงโกตะจวารุเยตวาลาบงเนชินปะเปาะปะทานีเด
ကိုယ်ကတုံးလင်းလှောက်ရှားနေတဲ့လေးရဲ့တဘောကိုပြရတယ်။ဣတိမလေးပြထန်းနဲ့ယောဂရှိရလို့သိမှတ်ရမယ်။အဲဒီလိုသွေးတိုးလာပုံလက္ခဏာကိုလေးပြထန်းနဲ့တွက်ချပါတာအစက်ကိုင်းဝမ်းရှင်စီအောင်မိရဲ့သွေးချုပ်စရိုက်ယောဂရီမှာတွေ့နိုင်တယ်။သွေးချုပ်ဟာကြီးပါရတော်တယ်လို့ခုံပြီးတိုးခြင်းချုံခြင်းထက်ခြင်းသွေးလုံးပူခြင်းတို့ကိုတွေ့မှုတဲကြီးရဲ့တဘောကိုပြရတယ်။ဣတိမရောတဲကြီးပြထန်းနဲ
ตัวเจ้าก็วันเป็นเห็นตาคงงั้นจะตัวเดียวที่เลี้ยงยันตาเจ้าเราชอบมูอันนี้เจ้าก็จุยบ้าก็ตั้งเลยจะบอกกูพบยาเลยอีดีมารอตั้งเลยพิจารณาเยอะกันเชียร์ลูกไม่อยู่ยาวไหมแล้วก็ตัวเจ้าบอกแล้วก็นั่งกูนั่งลงตัวอันนี้เลยเยอะก็ดีจะพิจารณาตั้งเลยเป็นมีอะไรตัวงูเยอะกันมาจุยไหนเนี่ยตัวเส้นที่ยันเนี่ยเป็นแบบอาจจะแก่ที่ไม่พอยาเลยกูอาจจะจะพบยาวไหม มวยพาตัวเดียวเราชอบก็เลยเตะใจตั้งเลยกูพิจารณ์แต่จังไงฮะแต่จังกูนั่งตีเนี่ยจีเข้าเดียวใช่ยี่ยี่ตัวหลานเราชอบก็แต่นี่ปะกูพิจารณ์นั่นนั่นตัวเจนเล่นก็ไปตัวเจนี่เราชอบก็แต่นี่ปะกูพิจารณ์อังเว็บบุบีเลี้ยงสัตว์ตัวหลานเราชอบก็อพยายามก็ใช่ละกูพิจารณ์ตัวเจ้าฮะตีนั่นนั่นเราชอบก็เจ้าเจนี่จะมีอะไรกูพิจารณ์นั่นนั่นเนี่ยอันนั้นเราชอบก็ว่ามีเงี้ยเจนี่จะอากงเงี้ยเจนี่กูพิจารณ์ ปูปูเล่นเราชอบก็ตัวพ่อเชงกูพิจารณ์เลลี่จีเราชอบก็อาสามเจเจงกูพิจารณ์ยามยามพ่อตาสอนเราชอบก็สาวลังมุตเตเชงกูพิจารณ์ลุงเล่นยามสอนเราชอบก็วันตาเชงกูพิจารณ์เพียงเพียงมันเนี่ยตัวลุงพิจารณ์เราชอบก็จะมาเชงกูพิจารณ์ตัวเจ้าหามันยังไม่ช่วยเว้ยมีมีอะไรเนี่ยมาด่าแต่พ่อว่าใจเราชอบนี่บ้างก็ตีร้องไม่กูพิจารณ์เต้เจตเลยเจ้าหามีมีรูดีอาชานายแต่พ่อกูมาสาวน้อยเว้ย ใช่จำมั่งหูนักกูตัวบ้ากูจำมั่งหูเชฟปี้ยี่ปีเราชอบก็กูตาลุ่มชาโรรากูพิจารีนนนนี่เนี่ยก็เลยเราชอบก็คนนี้ตาแต่เช้ามากูพิจารีแล้วมาอีเช้ามาเช้าหนูมาอ่ะป่ะแล้วนั่นเด็กแค่มาตัวทุกเราชอบมูการูลีน่าอีแค่ใจตีร้องมากูพิจารีพอพิจารีไปแล้วขนาดรู้เนี่ยตัวกูสนใจไปร้องงานแม่งกูชอบไปไปมาดูชีวะก็แล้วเต้แล้วพ่อชาเนี่ยแค่หนูมาตัวเองเนี่ยมีอะไรประมาณน่ะ อย่างเช่นนี้เราใช้เงินกู้จีบีชอบไปส่งเพียร์ยาวามีนั่นลงมาแค่หน้าปีแล้วกูปูไลเจตุยก็แล้วใช่มาส่งนี่แล้วพี่ที่กูพูดถ่ายแล้วแต่คงหาปลาหวานเลยแล้วพี่ที่มาอาจจะตุยเลเต้จิรูแล้วส่งยาชานาเลพี่จีถ้าเจ้าแล้วพี่ที่มาเชียร์แล้วแต่คงมาในปีตุยกูจิชูส่งเพียร์ยาเจงาชอบกันแมงกูตีนายลีเลยตุยจีประมาณนี้แต่พอกูอาจจะมีพบยาวามีแล้วแต่ตุยฮะอพยพว่าเชียร์แต่เช่นจีเลน่า เราชอบมุ่งมั่นกันในสุรีและขณะต่อมาก็จะยาวก็ปกติจะมาในยุโรปไม่อยู่ยาวไหมและแต่ตัวเหรอจีเจนเคเจนแคนเจนนิยมอยู่อย่างเช่นเจนชาวเจนกวยเจนอาเซียนชาเจนเราชอบมุ่งอันนี้ในกวยเจนและทั้งที่กูแค่เปลี่ยนพีเอจีว่าก็ตัวเราชอบมุ่งสร้างงูตีนายมาเลยสร้างเลยและขณะเรื่องสันแต่ด้วยชีวะบ้าก็เต้จีจอดาลงแก่พ่อพี่ในวิโลกไม่อยู่ยาวไหมและแต่ตัวเหรอเราชอบมุ่งในกวยในเจน พี่นี่เนี่ยอย่างเช่นเจเจแจเจจอเจพี่เจพี่เจพี่เจแล้วขณะเรื่องกูจะชีบากะแต่เลยจอดาลงแก่พ่อพี่นี่ละลูกไม่อยู่ยาวไหมนี่มังก้าอุบะงอพี่พี่เลยตัวเส้นจีอันนี้ตีไหนเนี่ยยอกะตีไหนเนี่ยเป็นยาริโกตบจานี่ลีเองยาลิเดียวตัวเส้นจีอันนี้กูเห็นชิยามหอบเพนี่ไปยอกะอันนั่งเชลูพี่นี่สุรากุยอ๋อเพนี่เนี่ยตียาวเลยไปยอกะอุบะนั่งเชนี่แล้วเช้าหนุ่มมาดูเรื่องตัวเส้นจีอันนี้ตีไหนเนี่ย แล้วมาอุ้งเส้นจีโร่ตัวจุรามันไม่ยืนยูโรเชนเนโรเชนโลคอร์เรกุมยูเชนเน่อุ้งเส้นจีนันเน่ปัตตาเจปิโอกะนอชาทาราสุราตีไหนเน่โอเคแล้วยูเนียมาตัวจุรามุมันไม่ยืนอ๋อมีสายพาสายโลคอร์เรโชยันเนตุยนอชาทาราสุราตีไหนเน่แล้วก็เลนียมาตัวจุรามันไม่ยืนนั่นเนตตาไซน่าจามัมโฮตีเอเนตตาไซเน่นอชาเดชินไหนเน่สุราตีไหนเน่โอเคใช่แล้วแต่เจ้ามาตัวจุรามันไม่ยืนอ๋อ ส่งกวีชาดูเรื่องสิ่งใดเนี่ยเส้นที่น้องเชลล์พิจารณาสุราตีอะไรและแต่จารุชาดูน้องเชลล์เลี้ยงเนี่ยตั้งแต่เนี่ยเปียกกับทุกคนสักแค่ไหนสุราตีอะไรโอเคแล้วพวกอะไรเนี่ยกูเส้นจิลูตัวจุรามันไม่เนาะชาดูเทตาร์เอเป็นจอร์ยาเทไลเตเป็นมินิสุราตีไหนเนี่ยถ้าเจ้าอยากเล่นเดียร์แล้วกูกลายเป็นตัวเส้นจิอันเนี่ยจะเป็นมินิสุราตีไหนนะบ่เนาะอุบะงงงงชูนิจันจะเป็นกังกูอยู่ตอนนี้งานในกองนี้ไปเลย มาเลยจอบินสุราเป็นลมอยู่เลยสิไอ้จอร์แมนนี่จ่ายเตยแต่ปัจจัยวิญญาณปุกกระดารู
Korema winira miroko tope lo kore. Pete muri wina lesiai. A tang lo be tenant or etene, tadi mini etenima, lugo winya puka nai mari. Sia di pira, mame, tu dorima te yeto kalo tadi mi dora etema. Magansua ga winya puka tapime. Magansua puka desura, tekero, tashi ane pumi kayara mube. Magansua ga, luyako canari shodane, priya tombiro, tu satin at sata deko dansaro abegua. เจ้าเสียจีบาไปเสียเย่ดูดีก็มันมีอะไรมาจุยอะไรล่ะไม่จำเป็นเลยนี่จ้าระแต่แกรู้กูอยากไปเว้นจะมาแต่นี่อะไรมาก้าวสู่อะไรก็มีอะไรที่ชินอยากไปมีอะไรพี่น้องอยากได้ตัวเรามาบ่แต่เธอเคยติดลิลัยไปสุรานีแล้วเอาเจ้าล่ะจ้าระไปตัวนั้นไม่แค่ไหนอ่ะบุรุษล้อมเลยเสียอีกก้าวสู่อะไรที่อยากแต่งงานสายฉันน่าต้องมาเอกโนรู้มันไม่มีอยู่ป้ามีอะไรไม่ทราบเบี้ยกันเลยน่าเสียดีกูไม่ไหนมาเลยลูกพี่จ้าลิลัย ไอ้นี่เนาะจะพี่เนี่ยนิวเจียงยาวลาบีพี่ตาจ้าจะกังวันยับไปพี่เส้นเสียชีนารีกูซาเดียเส้นจ้าลีรอเลยยาวไปเจียวจานีอุบังกังอาเส้นเสียชีนารีกูซาเดียเส้นลีเลยแล้วกังอาเปียเปียหนูจ้าเบบีนิมานเนสโอทีนั่นไม่เอาหนูต้องยอมกันลูลิเดมิชิเอาลูบีจ้าเจพี่ลีเลยยาลิเจียงกูบอกมาเลวินเน่แล้วกังวันเจียมาเปียจูเรชิทาเปียเอ็งเป็นเลโก้เลยจีแมนเน่เซแมนีป้าป้าจีนี่อะไรไม่เจ้า เจ็บไปทาระเอ็งลีเจ้ามาอุบังกังกูไรสิมาทารีเปียกันไหนเนี่ยอินลีเจ้ากูมีหน้าทาระเอเซนเดชทารีทำไมเนี่ยฮินุยนับเบียวไปเนี่ยอินเปจิโกเอ็งเอาพัจจุบันมาทาระจ้าจ้าเปียอุบังกังมาทาระจ้าเนื้อเสมาสัตทารีมาโคจ้าลูกคอร์เรจ้าเนี่ยแหละต้องเลิกกูเลยเอเซนเตยูลาจารีอุบังกังก็แล้วก็เนี่ยดูปลาลายเซลุยเทกาเซพิเศษกูเซเซจิชุยเนี่ยอาหลงจ้าอุบียวเลยเอ็งมาเชื่อหรือเปียช่วยเชื่อสู้สู้ทาระจ้า ยังไงไปยอดานี่เอ็งเนี่ยมาเวนี่จ้ะที่สกัดจารีค่ะสอสอเกรก้าสอยยิ่งใจวุ่นใจเลยเอ็งเนี่ยมาเชียร์ตัวเองก็ยังซีมยันอาเปล่าเอาเจ้าแหลนตัวจารีเลยเอ็งยังก็ยังลิ้นหนูเอ็มมาเป็นชาวบุตรเกษตรชีลาจ้าสอที่เนี่ยก็ไม่เอาหนูเปล่านี่ไม่เนี่ยเชื่อไม่รู้ว่าเจ้าหนี้จะไปสอบไปจารีเลยยิ่งไปยอดจ้าอุบังกังก็นี่มันก็จะจมีเลยนี่มันไม่ได้ยังเจ้าจัดละมาเจ้าเปล่าเสียยิ่งแต่ยังเนี่ยจุ่นอยู่อนาคตไปเ
ไม่ยาลิเดปอมาซึ่งเรื่องนี้จะเรื่องเล่าตัวมารีช่วยอันนับพม่าแต่ตอนนี้ชีวารีตอนเดียวนี้ตอนเรื่องนี้อ่อนแต่กูจานี่ใจอ่ะไอ้ที่เชียวตัวอุบังกังก็จะบอกจ้าตัวลีเลยไอ้ที่เราสกัดจะเปลี่ยนเป็นเช่นนี้ใจอ่ะแต่เพียงเพียงเนี่ยยินเนี่ยไปกูยาวลาจารีแล้วก็ยังพิจารณาการเกี่ยมาลายอย่างเลยไม่ใช่ไหมใจอย่างก็เลยมีการเช่นนี้ไปไหมเลยนี่อาจจะต้องมีมาอ่ะมาใจเด็กพงละทาวารีช่วยอันนับพม่าแต่ตอนนี้ชีวารีตอนเดีย
Nima sotine ngamaya anu tongyao ka. Manima wima asente shene cha bi. Ache ni ko jini cha li di. Ato cha ro ma. Toza paka ni. Kwe u ten kwe hong ta ni po to la di. So sa ngangin ulai de kwe u ten ni cha. Cha ya turi ka. Chore ma rao. Seng te toa cha li di. Turu shi ni e niya ni. Mui na cha. Eri niya pa ko le ji ya. Pupu ya ya riyo jiji ma ma ri ba. Lo sha to la ni cha ri. Meme tere ni ko ba. Wutu wa le min cha li di. Aten cha ro. Eri meme tereni ka apang pori ne du turu shiya gu la ni zari. Turu la ni bi, tamen hi ni gu pati wama pongcha bi lai zaro. Upan ka ka lan diolai da zao, ni maunu ka mani mui ni ama pati khen bi tamen ne hi, tamen ne ameta hi ni gu pong bi lai zari. Mi yao mishi da zao, eri tani ya da wai ma, mauni ye, doza ka ni tro la re meme tereni mani mui jau la re ka ma, upan ka ka tutu tri bi li re. Turu sa tau ni e chen sa ka ma pio ne. ชาวมหันต์เนี่ยอาจารย์ลงว่ามาช่วยทำสิเนี่ยเอ็ดดี้เลยประจานก้องยิ่งใจเลยจ้าเลยวันนี้มาเวียยาวลาจ้าเลยค่ะตัวรู้ยังปงตระหนี่กูหัวตัวมีนจุยลายอะไรแต่ชัวปุ๊บแต่ชัวเฉยแต่ชัวกูลงจีมาลงไปแต่ชัวจังตะกูจะช่วยไม่ได้สิเลยแต่ชัวก็ตัวกูลงอ่ะมวยมีนี่พูนี่ไปแต่ชัวกูลงจีพี่นี่เลยแต่ชัวกูลงจีจีกังตีตีโยแต่ชัวก็ว่าสามเดือนจีบีกูลงว่าตีตีเลยพี่นี่อายุเลยป่าวอะไร ตัวช่วงนี้เราเนี่ยเล่นหวยเราผิวเจ๋งมากไปไหมเลยตัวช่วงเราเนี่ยลงหนังมาบ้างตัวช่วงนักข่าวจีเลยตัวช่วงนักข่าวอาชญาตัดตัวยาเลยตัวช่วงเซนิวจีโลจีมาเรนิวจีเดชิจาเลยตัวช่วงในวันนี้มาอาชญาตัดสิเองตัวช่วงภาษาก็อาสามเดินเจริญราชาตัวอะไรเปล่าคะเชลียาเรชาก็ตัวหลังจานี้แต่เดนิชิจาเลยตัวช่วงภาษาเนี่ยมาเอ้าเปล่าเราไม่รู้มันจะได้ไปจารีเลยปลาจารี
ตัวก็คลิ้งเงี่ยวเลยสิบีมีตาสูงเนี่ยล่าจารีแต่ตัวก็มีตาสูงออกมาเปล่าเว้ยแต่เขาเนี่ยล่าจารีอาลุงก็ตีตาปงบัวกูยังหนีจารีปลาล็อกก็จารีไปพิจารีตีตาปงบัวมาอันยูมีเนี่ยพี่ตัวลูกเชื่อใจเลยเชื่อใจลูกไม่เอาเนี่ยพี่ล่าจารีเงี้ยตัวเรื่องตีตาตัวเรื่องแกสายเอเป้เลยปงมาจ้างยังหนีจารีก็ลูกปงมาเชื่อลูกตาเอเยี่ยวเท่อาสาวมีอาสาปูมีพี่ล่าจารีเองตีตาปงอ่ะ ลูกบ่งรอการเนี่ยตัดสัตย์ที่นี่ไปไหมเลยยิ่งกว่ามีอะไรจังมาจ้างยูจ้าเจมเพื่อใจจะเกลือดามยิ่งกว่าจะกุญยาบ้าก็ใช่เลยจ้างยูมูจ้างนี่สิอันนี้เราชี้จ้ามาไม่เข้ากันเอเป้ลูกบ่งมายิ่งกว่าอะไรตัวเองบ่งบ้ากูจีนอ๋อลูกบ่งเอเยี่ยวเท่อาสาบ้ามีอาสาปูมีอะไรลูกตีนายนี่เลยเปียร์เสียจะออกมาชี้เลยตัวเองยิ่งจ้าก็ชอบตัวมาชี้เลยลูกเอเยี่ยวเท่ปูมีอะไรชี้เลยมาชี้เลยงาจ้าก็มีตัวมีมาชี้เลยลูกเอ
Rajang, Timajali Jawabu. Paula Lai, Piambi Shatuala Neda Shini Jari, Atashiane Durada Guajawari. Tanita Yino, Tison Tayabi, Piale Piakwe Dwajayarama, Tatawaru Yetamadawi Pity. Pita Bumwa Surama, Tudu Mahojawa. Matumulote, Eddie Bumwama Nita Yaja, Pita Bunda Shitraka, Bobi Nyapjati Pipari. Lunetris and Logama. Kabatati, nothing at the Shina Neduga, Mashita Wau. Payata soup wimby, not the soup winetti at the Shia du Sulu Mashiva. Payta Pumbua Maro, Shitawari. Kabatati, nothing, Tamamho. Payata sunet as Utama. Payta Pumbua Mari, Nitayare, Paytari, Shitawari. Payta Pumbua Goyashita Turinabi. To look when Yashituga Nepalara Katatang. Nepal Miazwa, Kabam Yazwa Tang. Wimakomati Nitayarata. Beta Bumboama, as she drummed Yabianis in Chipari. Beta Bumboama, Nesso, Balu, the Ye, the Bert, the Sea, Jet, Mesa, Luta, Osasang, Sari, Brian Loga, Dale, Bowing Tawari. Akunyama, a new ami Bondra no Madutari, Brian Loga, Dari, Jola Tari. Tamehini Bontari Niani, Minimu, Jolte Kama, she said Dumalarobe, Janua Tawari. She and Luisha Doro, Noga, Leila Taduriga, Supion Duga, Jetan Dua Jali. Tabi me duruga, Uban gong tamma tari si uro, majongun zawabu. Dasain du badala. Uban gonga me lighti. Edi kama, a pishi du go, send me lighti ka, a pimashi du miaga, tatin kanka piadalu, a titi kanka piadari. Tapi, ngadri a sata dule, sata quen piwari. Ngadure gudu gamurigule, a nya biwile, a nya yabi, dadu konain taduri, jolo zawazi. A nya, a nya, a nya. Uban ganga, a tense tene, and ya be we lady. Bra loga tariga, a sata de sata zabi, tobacco piandoza li. Nimanga, eri durigo, lenzi lateca. Piandoza duri, a shidraga, lazinga, a shidra lauto, memiaro bulo temide. A nya yadriga, jolla daza talaro, mepiota bau. Eri tiniriha, nimo nulu, nyant toata mine, libi, mamina ne, etangari bepiabari. Dilune, new by the tailo. Nemo no te be like de Tamehinego, Laya Satate, Beta Loga Dari, de Pippi Nedwaza Lili. Now so young Laraga, Tacone Pippi, a jam yin yin, a moiso pane, Josuria a gong piate. Tasainula. Insure than diga balloon between bolas and piate. Pazoni Sadali. Sati Dotenua. Dinao Jime, Pebimla. Pebibame. Dilo Pio de Zaraza. Uba gong gurai, she the miatami hinigo, patema bun webi, Eddie gong shima dota be lily day. Eddie come, sound down time be, sat down lily day. Sapi, near bayo, nipian yudo. Uba gonga, a may be then nip your light deca, bama bio them a diarobi. Tatu light de a sata dego, pian on sata be a car, near ma tata lily. Eddie temawe, a name am yaliti and go down zaya lily. Tata, Uba gong ne nima nuga, a mogo pian de diari. Pazamuniali. Eddie car to meeting up your piari. Tamata milia puni a pity machine of woos yati. Arazanguni lava. Yaliti and Miki to meeting up your piari. Tanguzia la he. Ubanga, dilu piopiavi, a new dwaga, a thin sea and tari, Bioga a paint satari sego type of piacene. Nemo. Minu doga a piama sonni tava. Nadi masi dinieti, and now shall we line pioza. Hokes yai. Any look yobi, Nemo no doyata, a pingo pianta lazari. Ubanga, does that lepia yene, Bukati and Yago dubi, Yaliti and Levima, that tazi day? Bale budi, Oshemi, the neca and it go to zebi, see yareka,
สัจจะเสด็จมาคาราโกคนนั้นเข้ามาบีญาลิเตงอุตัยเจปีนั้นญาลิเตงเอเชมาอวิพิวเคนบีอปอมาซีกะแคนทาบีไลเจบุคคลที่มากระเช้นบุปผลาดีลูกคอยอธิพิบีญาสวาคาวารีแต่นักมีหาอาคาโอเชมีตีเลอาคาพิจารณาเอริเสดต้องเมโกปังเสบีใจบากาลูนาฮามาแคนทาเวชเชนอามาลีเซนเองเอใจยงเบชีบาดีเลยขณะจารีคามาญาลิเตงอันชาลีรอยเอ็มเบจีเนจู ผู้ยาเสพติดยาเบเนอเมย์ยูพัจจุบันปลาลีเน่ในใจต้องใจแค่อายาปายาแอนซาบิไลเจค่ะยาลิเจนตัดดีมีตัวลีเน่อนามาชินีเอตุรีส่วนใหญ่ใช้แรงตัวจารีเน่บ้ามันส่วนใหญ่เนี่ยตัวเย็นเนี่ยมาเปียกอะไรก็เสียตัวลูกคุยจ้าตัวละมันเนี่ยมูลเลยตัวเองก้าวหน้าเลยไหมอุบังงาที่ลูกเปียกไปเอ็นดูเอ็นนารีเสียแต่ตายาชาตัวจ้ากันตัดดีไม่เนี่ยตัวแค่ไหนก็ไปเจ็บไปติดชาเลยจารีอุบังงาเสียแค่ไหนจ้า สิ่งที่ผมมาเจอเนี่ยแอบเจออยู่สิ่งที่กูบอกวิพิวซานเนี่ยชอบตัวไปมีอะไรจริงๆพากันอุบัติเหตุอะไรเช่นวิ่งไปมามีช็อปอะไรนี่ดีที่กิสรีปีตัวเรียกขามารู้นิมังอ่ะลาบอยู่เลยเสียดีอพยพมาแต่ยังไม่ได้พงจะทายลุ่ยเดียวที่บ้านกูลานี่เลยลายมาบอกนิมังอ่ะไม่รู้มาทายใจพิเศษอยู่เส้นที่พิจารณาไปหรอกพามาไม่เจอเนาะโอเคนิมังอ่ะสิ่งที่จะจ่อยมึงอยากเนี่ยก็ยังจะอะไรดีงามมาทายใจน่ารู้ไปหรอก อุบังงาที่ลูกพี่นิมังเลยลูกจะพิเศษกว่าเส้นที่พิจารณาเอเชียนวิ่งพี่มาช่วยยันนี่เลยจ้ะสุดที่เนี่ยก็ไม่เอาหนูก็อาจารย์ชี้กูนี่ไปปวดใจเชียนวิ่งพี่กูช่วยไปมันนี่ไม่ไหวมาจริงนี่จ้ะรึอุบังงาเชียนวิ่งพี่ก็มาช่วยเพนเนเชียนว่าอากวยมาด่าสั่งจริงนี่เลยอวยก็คุยอุดันคุยหอดันนี่ก็อาศัยมาพี่ปวดช่วยนี่เลยเนี่ยไปเชียนยังไม่พิจารณาอามาเอาใจกับปู่บินยับยั้งอะไรสูบไม่เลยก็เกี่ยมาชี้เจียงนี่จ้ะ ป้าวินเจนูกูหัวจวามีอะไรดีเจ้าอุศยาพักกันนี่ตัวอุศยาเป็นกูลูที่เอาลานี่ดีเอริดูฮะเจียงที่ยังเนี่ยช่างลานี่เจมพี่ยันอาบอมาแต่ยันยันอาพงจะคูจะเซนทารีแต่ยันยันอาพงกูยิ่งใจทารามาเลยยันยันลานาจ้าอามาอุยเทมาจุยาดูกาแต่ยันตัวเป็นเจ้าเนี่ยมาช้าเอาเจ้าเสียเจ้าเนี่ยยันอาไม่พี่นี่ลีดีนิมังก็เซมพี่มาช่วยยันยาจ้าช่างลาดูกูกังส่วนนี้อะไรดีอาจารย์จามารอ ตัวยันนี่อาการนี้มันนี่ไม่วินิจฉัยกูเช่าอะไรแต่แกส่วนนี้กูรู้มองไม่ได้เช่นมีมาเจ้าเสียก่อนเนี่ยแต่ยันเนี่ยพงจะทำให้มาก้าวสู่อะไรกันกูอยู่ที่ยัดตัวยังยิ่งใช่แล้วจังยังไปตัวพี่ตัววิชิเลยจะไปไหมนิมังก็จะสักลิมาใช่แล้วจังยังจะไม่ใช่ว่าบุน้าพ่อมาอุบังกันหนูชินีรักกันจังตัวกูรายงานเลยมาเจ้าจะรักจังที่เราเห็นใจเวนิจเลยพี่ไปเลยแต่ยันเนี่ยพงจะทำให้ดูกันตัวเนี่ยมันนี่ไม่วิมาเจนี่ไปตัวกูพิจารณาในจีนี่เลย เอดีเฉยมาเว้ยอนาคตการนี้มันมีอะไรจะส่งที่เอาก็ไม่ไปสิใครเลยตัวจงกันเนี่ยพี่ตัวก็เล่าชาลาเลยปัจจุบันว่าแล้วนับไปกูสั่งใจไปนิมังชี้อาโก้จูเวลาเลยอันนี้กูเจ้าลาลาเนี่ยแล้วนับไปเนี่ยเลเวงกูสู้กันอะไรเจ้เอดีแล้วนับไปก็ตัวยันเลเวงบอกกูเจ้าลาลาเนี่ยนิมังก็อัตเต้นสั่งทารีไปยี่จูเนี่ยเอดีแล้วนับไปกูชี้น้องอะไรเจ้เอดีรู้ไปยี่จูเนี่ยชี้น้องอะไรเจ้ค่ะเลเวงกูสู้กันอะไรแล้วนับไปก็จันตัวเลย แล้วยังมาลงในตลบเชื่อตัวเราโก้นิมังตัดที่พิมพ์ไม่ไรเจ้เอดีค่ะนิมังก็มาจ้างไม่ยอมเนบเลยแล้วจะแก้มาเช่าหนี้เตยเมียนพงโก้คว้าอยู่ไรเจ้เอดีเมียนพงก็นิมังละเทโก้ปาลารานีเชื่อมาเจเนียดูกาลูดีอลังลบเชื่อตัวก็ไปเงินเลยจ้าตัวเลยอะไรเอดีข้ามาอุบังก็เนตชาตุรีทุนละจารอะไรนิมังก็ตุละเทก็เตยเมียนพงโก้อุบังก็ละเทโก้เทไปไรเจ้สุดที่เนี่ยก็ไม่เอาหนูก็เอดีเมียนพงก็มีเนคาเปียวจารี ที่เตยเมียนพงอ่ะฉันรู้จอยมาตรงเนี่ยเตยเมียนพงเนี่ยมาจูว่าละไปจูว่าเลยไม่รู้ตรงเนี่ยเตยเมียนพงสุระจอยตัวเองแล้วก็จ้าวเองมาส่วนหัวตรงเนี่ยเมียนพงยังไม่เข้าละเข้าใจใช่ไหมที่เมียนพงอ่ะช่วยเมียนพงไม่เข้าบุมาตัวเองใช่มาเวียนเมียนพงลูกคอยปัตุริยาไปลงนี่อะไรมาตรงจ้าเลยใช่อังเลนใช่ไปย้อนกันใช่ตรงนี้ใช่ไหมมาตัวเองใช่มาเวียนเมียนพงก็จะไปไหนลูเซนเซก้าเป็นกูเซียเปล่าตัวบีมาเข้าสู่ว่าเซวินตัวเลย ที่จะก้าวจ้าวสุดที่เนี่ยก็ไม่เอาหนูยังลงผิวตัวใจเสียใจอุบังงาเสียเปล่าเลยจ้าเบี้ยเตยบิดาหลังงาโอ้เอริเมียนพงจะไปไหนพ่อเวลาไปรอเสียใจใครเนี่ยใจอารมณ์เราไปเลยเจ้าเสียก็เลยจ้าที่เป็นยารีอ่ะก้าวเนี่ยประมาณตัวอีน่ะจูชีตลอดมาก้าวเนี่ยประมาณตัวอีน่ะเอเนียนยังไรที่ลูเตก้าวเตยเมียนพงจะไปไปรอจะนอนรู้สิวไปดูกามยาเซลล์อะไรจ้าเลยมาตีอีน่ะเสียใจงั้นรู้จะขับไปบูเตียวกับซีแมนบิลล์ไปเลยจ้านี่มาบอกว่า
sorti ami de. Ajang shing lo bo kwa, ngajin zi ne ngajin jom lo bo. Ngaru, mo wen tayye miyana pong ne nai sabu chan si khai ne du. Tu si yin thai tayye miyana pong atong cha biro piyan ni say ama bo. Siya ji ube ngon shen piya lai te ka, alang tabo bao dwa zari. Edi nao, ni mao nu ka, ma ni mo wi ma le cha niye lu te ilang gong ji u, nyari jin tayyu dwa cha bi nao, do za ma, ni jin nene ju bi piya cha lai li zari. Ni mao nga, edi ilang gong miyemio ka niro, lama tu pa chi bi lai de, baye ju gu piya lai piya u cha lai de, bi ma mi phu lai cha li rori. Edi gai sa miya bi de ka, asa ma piya cha niya ni, kwe u dan kwe hong dan ni le, dey say dwa li rori. Edi gai sa miya bi de ka, Siyaji upe ngā ngā bioa jāo, shuā u jāo mā pōnwa jīrī gu bī ngā, sūn kā bī, bīyē yu jā. Bīyē yu jā, gāma wā pātārī gu bīlō jā lī rārī. Upa dīnu, īmā bīlō dē sūn jīgu, shuā rīyā ēdē rī lē lāyāo jā rī. Upa shīnē tō jīmī rū bī, sōtī nē ngā mēyāo nū lē lāyāo wāngu bī jā bī mē lī, nī mā ngā rō mā rō wā. Nyā lī tīn sī tēmā rō, hū yā kā tū pio lē tēsā kā jā mā rō rā lū tīn bī, sī mā kāng pīnī rārī. Sōtī nē dūrō mī jī yā rī. Sorti, ni mong palu mela ali. Dini changwe po kaysa zakaay piyo cha shi lo mela piyata ni me. Natku ka, ni yang tu shi yin titi piyo gira zao le mela ra piy me tini. Ta te, ko shi tenu ba zangwa piyata le. Ba piy lo piyama le, piy siya mong lu rora. Ta lo maro a tenu epi si zakaay piyata ni ma ba. Aku lo iti ni mong di, ta bo ra piyam piyang piyo mu la si zene tai, ming lao bai lo chen lo ma po. Mnu ro wau, ni piyang yin tu tra hin chay pi lai me, pa tu tra le. Ni mao dra chae bhi lai ma. Nao bhi, ngā tu u dre bhi zaka bhiyo cha shi e lu ni bhiyo lai ba. Di zaka cha ro, so ti ma cha an cha o phit toa li ro ri. Di ne ma ro, ni mao ye yiwe zai bhi kere lu su ya bhi me. Su saong cha re ngui ne, cha dra di ne ni yang cha ya re ngui ri bao bhi, la gao nu cha ne, nene me chen ti ni e chan gu wai yu nang ke cha li ri. Da zao, ke mo chao ne mo wui la re ni ya ma, la gao nu bai sai ne, cha a jay wong ka, to to bhi jay wong la ke bhi phit di. Eri nao, weyu taare chen aale, a ti ti ni re du yin bini amya bia paari. Ta bie, majan bie, danyin bie, bine bie, taye bie nu le paari. A puin puin e kye bine, gengo bie da chule shi taari. Ni maonga, eri chen gu webi nao, so ti ne ngame anu ni wu dwe, e de long sao bie ta li ding. Daniro, ni maonu tong yao, nao we taare chan wo ne ma, a lo lo ni za zi. Nya li ding, jim mi ne ni minu tong yao xiao la zaari. Ni maonga ro miya li ding u du ya zang, an o ni li ding. Nino tau yau bai dwa jau ma li. Jorai dwa bi ati na dwa xa jau mlu la. So ti yau mi lai di. Ma dwa wu ma wu. Nga ru ji dwa yin jenta ka lo piyato ma kai pu la. Jau ba re he. Nimi ya bian piyo lai di. Nino jau yin nga ru niya apo lai ke bi me li. Nga me yon zaka jau ro. Jimmy ga miya saong chobi bian piyo lai di. Jorai yau taye te. Nino ne dwa ro ma po vi jau ni ya yin ma kai pi u la. Di zaka jau ro. So ti na nga me yon nu ka tabo jau zwa ne yi mo lai jau li di. Tanyin di miyan di lo jene soy no tore tuamani cha ni ro di cha ni ma miyai shi ye. La cha ngaro kubi me. Edi lo piyo bi kora cha. She me ne ni mi ga lai tuabi me le. Nya li te ngama lai tuabi ne. Kiyi bi ji ao ma pi lo taare gompye po ma uwe thai na cha. Ni ma ngama ni ma uwe ma uwe thai mi mi lai te. Ni kao nobi mo ho la. Nya li te ya kao ni piya re. Kao nobi wabi. Se si a jiu ta kutaka ne toa kwa piyao jesu te maare. Sha wa re. Ni se piye bi ya wabi. Akhu lo chini miu piang ho tora wu, ko shwe dren tiin tei uan ta mawe. Tu niya ba ma peta siyam shiwa ba wu. Asari ya, nga ka ta po tu lu lo khe chara ma mo tra. Akhu lo piya tora, se te ma toto uan ta ni miya. Ni mao nga ba ma ma piyo wene, ta piya te cha cha lai di. Ni mao, nga ni u tao ma miya zi. Ba tra tao ma ma le. Ho ya ka ni la ta bu piyo ro, nga piyo lai te za kari dwe, piya mi tao ma ma re. Ta tao ma ziya ma mo tra. Nga piyo bhi me, lakka ne makhen muzura, nima ka akun yiwe, pa maa piyan di jam shi wawu. Nya li tinga ni mao ngu ji ga mi lai di. Nga ni u mi jena da kushie. Mi ba, da cha ra mao bau, ni nga u lakta me piyora, teke piyo gira la yin. Di lu kisa miwa, po wane jinyare kisa miuswa ni le ti baare. Nima ka lakka bhi yin, teke lakta yubu sumpya cha cha bhi ma piyo gira wa. Lakta de esura, diyan e diyao chike nita mu shi ma piyata mo la. Dilo piyo yao, niya ngā po ma chikin nita muyo shi lu la. Ni ma wā ta piyate cha cha lai bi ma piyan piyo re. Amman piyo a yi, ngā ni po ma chini ya cha wā bi. Ta bi me piyo bu wā akwen yi me sha ke u. Piyo me jano le, niya si zai ta bi ta piyan ni yom a piyo piya ke ra wā. Ni piyo ra u ngā paka lakhen piyo, palo lo ma le. Ni ngā miya tau lakhen piy na yi,
Ami bariu ati pe kuen jang biro leta pame. Tapi me, ni angau macam bum hola. Ni biorong a, ngah biorge sekarang amham hobi. Soso a, me biorge pe me, jokang yang ni romah la biorge amala sobi, jodan e pian biorge awa. Tapi ni ngah me jau lekang bi malai, ngah le dia tercap biang bi ma pian biorle. Ni angau me jau si ni kedalu, ngah ini ma ni jau ni me jau ni kaya le jau awi. Ngah ni me jau lekang bi pame. Eh sekarang jau, ni mau si tema wanda tali de, ngah wanda le jau ni le dia. Aku mah biasa ini aro de. Tlogga sesa bi dua ro, tiba ro masuk cara bulu ro cini ke ya. Sesa boleh cara, ngah tu boleh bawa ni mibar elok cara. Ngah si teh a, kau suai dengan belu mah lakukan belu macam keu. Tergelu lakukan aro mah cini lai. Niu mah biro, cini a mah tuan ni melu ro senja thara. Aku ro cini a tuan ni jalan melu ro. Cini a mah tu duni tuah cama no. Eti lu biasa ga, ni mah ngah siu tu labi. ยาเลี้ยงผู้พักค่ะเชิงเงินเทท่าลายลีรอรี่ยาเลี้ยงยาเลี้ยงชาตุยพี่อันนี้ยันนาลีเน่ชิตุยยังเว่ยมามยันนาหัวท่าลีรี่ผู้จัดการสุริยามาเลมาจวดเต็นดูโก้นิมิมิเน่แหลงคอยเปปีและจวดเต็นดูโรโก้อาจารย์มิมิเน่ส่งสิ่งกุญยาสีโปรดกุญยเปรย์อาจารย์อยากจะคุยตาพี่จอยลุดเต็นเซียนเน่ที่เวทุโก้ดินยามาเวอส่งตาเปปีพี่ปารีชิเสพเรื่องนี้เองอากูน่าสนใจอะไรสักแล้วก็เปรย์ตาเดียร์อารมณ์ใจนี้ตั้งเลยไม่รู้ยังจะมีบารี เราอยากจะมาเลยเพื่อมีเสียงเวชาวบ้านเนี่ยจะอย่างไรสั่งเลือกดูเต็มสเปียร์มเลสระสามีน่าเสียบใจว่าเนาะอีสตอรี่อินเตอร์เทนเมนต์การ์ดเต็มสเปียร์แกรลี่ก็มีน่าสนใจในส่วนเนาะชาแนลลี่ก็ไลค์กันสักครั้งแล้วไปทำบุญเลยไม่มีจาวันเนาะเจสุเตมาริชิง